สบายดีเด้อพี่น้อง สบายดีเบิดสุผู้สุคนเนาะ สบายดียามเช้าพี่น้อง มื้อนี้เป็นเช้าที่ 3 เนาะ หรือว่าเป็นเช้าที่ 4 เนาะ เริ่มจากมื้อนี้เป็นมื้ออื่นเนาะ เพราะว่าบอยเฝ้า 3 คืนแล้วเนาะ รวมทั้งมื้อวานนี่พอดีเป็น 3 คืน ทางเบิ่งพี่น้องมื้อแลงเนาะ คันสิได้เฝ้าอีกเนาะ เพราะว่าหมูมันยังบ่อยาก ก็เริ่มหันแหละ แต่ว่ามันยังน้อยแฮงนะ แบบตัวหยอดนะพี่น้อง สามโต มีสามโต ก็เลยได้เฝ้าหลายมื้อ คันแม่นมันแห้งๆ เบิด บ่มีตัวหยอด บอยก็สิหยุดเฝ้าตั้งแต่มื้อนี้แหละ คันแม่นสิปล่อยให้อยู่นำแม่เลยจังซี้นะ กลางเว็นกะ แต่ว่าอันนี้ยังน้อยอยู่ บอยเลยว่าถ้าฉีดธาตุเหล็กให้มันซะก่อนเนาะ มื้ออื่น บางเทื่อก็สิฉีดธาตุเหล็กให้มื้อแลง บางเทื่อก็มื้ออื่นเช้าเนาะ เพราะว่ามื้ออื่นเช้านี่ครบ 4 มื้อ ฉีดธาตุเหล็กให้แล้วก็แข็งแรงดอก แล้วมันก็อ้วนขึ้นดอก เพราะว่า ก็เลยว่า ตอนนี้ก็ปล่อยอยู่นำแม่เลยพี่น้อง บอยออกเลาะออกไปหาเกือหมูจังซี้ เริ่มแล้ว มื้อนี้เป็นมื้อที่ 3 นี่ แม่เพิ่นเริ่มลุกแล้ว เริ่มแข็งแรงว่าซั่นซะพี่น้อง แม่เพิ่นเริ่มแข็งแรง ก็เริ่มลุกนั่นลุกนี่ ย่างไปนั่นไปนี่เด้ บ่ค่อยนอน บ่ค่อยนอนปานใดแล้ว เริ่มแล้ว จักหน่อยก็มีแต่ย่างเลาะหวนแล้วบัดนี้ ช่วงระยะเพิ่นคลอดใหม่เพิ่นก็เมื่อยนะ เมื่อคืนนี่บอยก็นอน แล้วก็ตั้งนาฬิกาปลุกเอาเนาะ แบบ เพราะว่านมหมูมันกินนม 2 ชั่วโมงเทื่อนึง แล้วก็เวลาเมื่อคืนนี่ตั้งนาฬิกาปลุกปุ๊บ ตื่นมาปุ๊บ มาเบิ่งหมู หมูออกคอก แม่เพิ่นหลุดคอก ประตูจนหลุด กลอนประตูจนหลุด ให้ลูกมันกินนมเลยพี่น้อง เมื่อคืนนี้ บอยก็เลย โอ้ แท้ๆ ว่าแบบนี้ วางคืนที่ 2 นะ บ่ได้เห็น เพิ่นบ่ได้หลุดออกเด้อพี่น้อง นอนเซยอยู่เด้ จนบอยมาเอานมให้ลูก บัดนี้เพิ่นหลุดประตูออกเด้ หมางประตู คันแม่นประตูบ่หลุด กลอนประตูบ่หลุดน่ะ ก็คือประตู ไอ้คอกหมูน้อยคือสิหัก มาบ่เห็นนอนกองกันอยู่พี่น้อง กินนมแม่อยู่ เอ้า บอยก็เลยนั่งเฝ้าแป๊บนึงเนาะ แล้วเอาเข้าคอกใหม่ เบิ่งว่าเทื่อหน้า บัดนี้ช่วงประมาณตี 4 ช่วงประมาณตี 4 แหละ บอยก็ตั้งนาฬิกาปลุกอีกเนาะ เพราะบอยตื่นสามสี่เทื่อนี่ สี่เทื่อพี่น้อง สามเทื่อเนาะ ช่วงประมาณ 10 โมงไปหาแจ้ง ประมาณสามสี่เทื่อเนาะ รอบที่ 3 บัดนี้ ตี 4 ตี 4 นี่บอยตื่นมาอีก ออกมาอีกก็เห็นแม่เพิ่นอันหลุดเอาลูกออกไปกินนมอีก อ้าวว่ะ แบบนี้สิบ่พอปะไว้นำแม่บ่ คันนี้วะ อ้าว ก็เลยว่าพังเบิ่งพี่น้องมื้อแลงว่าสิได้เฝ้าฮอดแจ้งบ่เนาะ บางเทื่อก็สิปะให้อยู่ช่วงประมาณเที่ยงคืนจังซี้นะ เพราะว่าแม่เพิ่นก็สิบ่ค่อยลุกเด้ คันประมาณเที่ยงคืนไปเนาะ คันเฮาเฝ้าก็สิเฝ้าแต่ช่วงหัวค่ำเนาะ วันที่ 3 มันก็เริ่มแล้วพี่น้อง หน้าตาก็เริ่มโทรมขึ้นละ ขอบตาก็เริ่มดำละ เป็นหมีแพนด้าแล้วนี่ 3 คืนนะ หมูได้ลูกยามใดนะ มีแต่ได้ลูกยามนี้พี่น้อง หมูได้แต่ได้ยามหนาวนี่เผายาก เพราะว่าอากาศหนาว เฮาลุกมาเอานมมาหยังให้นี่หนาวพี่น้อง ช่วงประมาณตี 1 ตี 2 ขึ้นไปนี่หาแจ้ง ช่วงประมาณตี 3 ตี 4 นี่แฮงขี้คร้านลุกพี่น้อง หนาวแฮงเนาะ น้ำหมอกตกแฮง สิลุกบ่ได้ โอ้ย หนาว ว่าก็ดังไฟผิง เผื่อเกือหมูแต่เช้า ลุกแต่เช้าก็หนาว ก็ดังไฟผิงไว้ ไป สิพากันไปเบิ่งหมูพี่น้อง มาเบิ่งคอกแม่พันธุ์สามโตนี่พี่น้อง อันนี้นางมั่งมี มานได้ 2 เดือนแล้ว 2 เดือนกับ 4 มื้อ มานได้ 2 เดือนแล้ว บอยหมักตามันพี่น้อง พันธุ์ไทยเดนมาร์ก น่าสิพันธุ์ไทยเดนมาร์กผสมรัสไวบ่ สองอย่างนี่แหละ น่าสิเป็นรัสไว ญ่ยาว ถ้าลุ้นว่าสิได้จักโต หากะมาได้ 2 เดือน อีก 2 เดือนนี่คลอดเนาะ กับหมูแม่นี่พี่น้อง ท้องบักใหญ่ อันนี้ก็ประมาณได้ 2 เดือนกว่า อันนี้ 2 เดือนกับ 13 มื้อพี่น้อง 2 เดือนกับ 13 มื้อ มา ท้องหนึ่งเลย ลุ้นพี่น้อง อันนี้เป็นแม่หัวซาวเนาะ แม่หัวซาวนี่คือสิเลี้ยงลูกบ่อยากเป็นปานใดเนาะ ต้องได้ซ้อมดูแลดีๆ สองโตน หมูตัวนี้นะคือสิฮู้พี่น้อง แต่หมูตัวนี้ตัวฮ้องนี่บ่ฮู้ดอก มันกระดุกกระดิกนะ จักแลบ่ได้ลูก หมูแบบแสงๆ ขวางๆ นี่แหละมันเลี้ยงลูกดีนะ แต่เก่า นี่ก็นางเฮงๆ พี่น้อง เอาไปผสมมาแล้ว รอติดตามว่าติดบ่เนาะ อยู่ในระหว่างการรอติดตาม สมวันที่ 19 นี่พี่น้อง นับไป 15 มื้อ หา 25 มื้อเนาะ จังชัวร์ จังชัวร์ว่าติด หา 25 มื้อ คันกาย 25 มื้อไปบ่ขึ้นก็แสดงว่าติดเนาะ ไปผสม ค่าสม 1,100 พี่น้อง ค่าแอ่วหมูเนาะ เขาเจ้าเอิ้น บ่มีพ่อพันธุ์พี่น้อง มีแต่แม่พันธุ์ เพราะว่ามาไล่ บ่มาไล่เฉลี่ยแล้วล่ะ หมูเฮา หมูแม่พันธุ์เฮาน้อยแหละ เฮาสมเองเนาะ มันบ่คุ้ม พ่อพันธุ์นี่มันก็ 30,000 ปลายเลยพี่น้อง เฉพาะพ่อพันธุ์ตัวหนึ่ง 30,000 กว่าเนาะ แพงพ่อพันธุ์ แล้วก็เฮาก็ต้องมาเสียค่าฮำ ค่าวิตามิน ค่าหัวอาหารเนาะ เสริมให้พ่อพันธุ์นี่ มันก็หลายอย่างเด้ เพราะว่าเผื่อเฮาสิได้สมหมูเฮาเทื่อหนึ่ง มันก็ปาไปหลายเดือนจั่งซี้นะ เผื่อมันสิคลอด เผื่อมันสิได้สมเนี่ยพี่น้อง มันบ่คุ้ม มาไล่ใส่ค่าฮำค่าหยังเฮาเกลือแล้ว คันหมูแม่พันธุ์หลักเจ็ดโต หกโต เจ็ดโตขึ้นไปนี่คุ้มอยู่เนาะ แต่ว่าเฮ็ดแบบนี้นะคุ้ม แต่ว่าเฮาหากเมื่อยเอาไปสมซื่อๆ เนาะ ไล่ใส่ราคาแล้ว 1,100 ก็พอสมเด้พี่น้อง เพราะว่ามันบ่ได้สมตลอดเด้ เฮิง คือแนวนี้แหละ ตัวนั้นคลอดปุ๊บนี่ก็เผื่อสิได้สมอีกนี่ เป็นเดือนสินะ แล้วก็เผื่อซุมนี้สิได้สม เผื่อซุมนี้สิคลอดอีกเนาะ เฮิงพี่น้อง หมูเฮามันบ่หลาย จุไรหมูบ่หลายเขาเจ้าก็เฮ็ดอันนี้พี่น้อง บางคนก็ไปซื้อนำเชื้อมา นอนกองมัน หมอนห้างหมูใหม่นี่พี่น้อง เพิ่นมักนอนแนวนี้เด้ หมูน้อย นี่ บ่นอนเพิ่น เจ็ดโตพี่น้อง ยังบ่ได้ขาย ยังมีโตใหญ่ๆ งามๆ เลย ราคาก็บ่ขึ้น หมูน้อยก็ราคาลงบาดนี้ จองกันอยู่ คันหมูคุ้นขึ้น หมูน้อยมันก็ขายออกง่าย ไผก็บ่อึดคนซื้อจั่งซี้นะพี่น้อง ถึงมันราคาสิถูกก็มันบ่อึดคนซื้อก็ยังไคเด้ อันนี้มันถูกเกินไปเนาะ มาเบิ่งทางด้านนี้พี่น้อง เบิ่ง กำลังกินนมอยู่ กินนมแล้วพุ้นละบ่ จั่งสิเมือ เอานมให้ลูกเพิ่นแล้วก่อน กำลังดุจุดๆ อยู่ อันนี้ก็นางพารวยพี่น้อง เอาไปสมมา หลังจากแท้งลูก บอยก็ปัวมา ปัว แล้วก็เอาไปสม จักสิติดบ่ติดนี่ก็รอลุ้นเบิ่ง คันบ่ติดนี่ก็สิปัวใหม่หรือบ่ หรือว่าสิขาย จั่งว่าพี่น้อง เพิ่นได้ลูกน้อยแฮงสี่โตนะ แต่ว่าบ่สิปัวอีกอยู่ อีกจักเทื่อหนึ่ง ขี้คร้าน คันว่าบ่ติดหั้นนะพี่น้อง เบิ่งทรงก็คือ 50-50 เดี๋ยวนี้ นี่คือสิติด นี่คือสิบ่ติดเดี๋ยวนี้พี่น้อง บ่มั่นใจเลยตัวนี้ ปกติมาฮอดนี่นะบอยมั่นใจเลย แต่ว่ารอบนี้บ่มั่นใจปานใด ฉีดยาปัวก็สามเข็มหนึ่งนะพี่น้อง บ่ได้ฉีดหลาย ปกติบอยฉีดห้าหกเข็ม คิดว่าน่าสิบ่นั่น แล้วก็เลยฉีดสามเข็ม เลยสิลองฉีดใหม่จักห้าหกเข็มนะบัดนี้ ปัดรอบปัวดี สีดจนคอไข่พู้นนะพี่น้อง จักส่ำใด กว่าสิเซา เพราะว่าหมูมันแห่เด้ เฮาสีดเข็มแรกสองเข็มนี่มันก็เริ่มแล้ว มันจื้อแล้ว หมูมันฉลาดแล้ว บอยสีด เวลามันดีดมันหยัง คอไข่เพื่อฮอดห้าหกเข็มเนี่ย ยากเลย สีดหมูยาหมูนี่พี่น้อง ก็มันจื้อ นี่เห็นบ่ตัวน้อยนี่เนาะ เดี๋ยวสวยๆ เลยว่าตอนมื้อหน้าจะสิล้างคอกพี่น้อง เพราะว่าเพิ่นยังน้อย ยังอากาศหนาวก็เลยบ่ได้ล้างคอกให้ซะเปื้อน เดี๋ยวให้แม่มันแข็งแรงกว่านี้ก่อน เพราะว่าบอยฮักยังสีดยาอยู่ก็เลยบ่ได้อาบน้ำ มื้อเช้านี่ก็สีดให้ไปสองเข็ม วิตามินกับไอ้ยาเอ็มบ็อกซี่ แก้อักเสบนะพี่น้อง หยาดกันเห็นบ่ นมมันน่ะออกสู่เต้าพี่น้อง แต่ว่ามันหยาดกัน มันคือมันเคยกินเต้าใด มันก็อยากกินแต่เต้านั่นเลย มันบ่กินแต่เต้าอื่นพี่น้อง มันจื้อแต่ใด น้ำนมน่ะแตกจากๆ ก็บ่กิน จับหยาดใส่ปากก็บ่กิน เห็น มันหยาดกัน โอ้ย หลุดๆๆๆ อยู่ ตาซังบ่พี่น้อง เริ่มเบ่งขึ้นแล้วเด้หมูกัน อ่านสามมื้อ ลูกมันหลายพี่น้อง ย่านมันเหยียบลูกมันก็เลยได้เฝ้านี่นะ คันเฮาบ่อยากเฝ้าก็ได้พี่น้อง แต่ว่าย่านมันบ่รอดหั้นนะ ย่านแม่มันเหยียบขาหัก โอเคเนาะพี่น้อง คลิปนี้ก็สิขอเก็บภาพบรรยากาศไว้ส่ำนี้เด้อเนาะ ช่วงนี้ก็อยู่แต่กับหมูพี่น้อง จั่งใดก็ฝากเบิ่งคลิป ฝากเป็นกำลังใจเบิ่งคลิปให้แหน่เด้อเนาะ ไปแล้ว สบายดี อยู่กับ โอ้ ช่วงนี้บ่ได้ไปไส